అందరికీ నమస్తే. ముందుగా అందరికీ శరన్నవరాత్రి శుభాకాంక్షలు అండి. దసరా నవరాత్రులు అందరూ బాగా జరుపుకుంటున్నారు అనుకుంటున్నాను. సో ఈ దసరా నవరాత్రుల సందర్భంగా ఈరోజు ఒక 2 ఐటెంలు రెడీ చేసామండి మనం అమ్మవారికి నైవేద్యం కోసం. ఇందులో ఒకటేమో మాల్పువా అండి, స్వీట్, అలాగే పులిహార. సో రెగ్యులర్గా మీరు చేసిన పులిహార, మేము చేసిన పులిహార ఒకేలాగా ఉందా, డిఫరెంట్గా ఉందా చూసి మీరు కామెంట్ చేయాలి. అలాగే మా గార్డెన్లో పూసిన మందారాలు చూసారా, విరబూసిన మందారాలు 2 కూడా ఎంత బాగా పూసినాయి అసలు. ఈరోజు వీడియోలో మనం ఈ మాల్పువా స్వీట్ ఎలా తయారు చేయాలి, అట్లానే పులిహారని కొత్త విధంగా ఎలా తయారు చేసుకోవాలి, ఈ 2 కూడా మనం చూసేద్దామండి. ఈ వీడియో పూర్తిగా చూసి నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసి అలాగే బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోకండి. సో ముందు మనకి ఒక హోల్ మిల్క్ తీసుకున్నాను నేను. సో మనకు ఒక ఇంచుమించుగా 100-150 ml మిల్క్ కావాల్సి వస్తుంది. సో నేను ఒక ½ లీటర్ ప్యాకెట్ తీసుకుని ఇందులో సగం పాలు గోరువెచ్చగా వేడి చేస్తానండి, ఎక్కువ మరిగించక్కర్లేదు మనం. సో దీంట్లో ఒక 50 గ్రాములు కోవా వేస్తున్నాను నేను. సో పాలు కొంచెం మనకి గోరువెచ్చగా అవగానే స్టవ్ కట్టేసుకుందాం. స్టవ్ కట్టేసి దీన్ని కలుపుతూ ఉండాలి. ఆ వేడిలోనే కొంచెం వేడిలో కలుపుతూ ఉంటే ఏంటంటే కోవా మొత్తం కరిగిపోతుంది ఇందులో మనకి. మాల్పువా, ఈ మాల్పువా చేయడానికి ముందు మనకి కావాల్సింది ఏంటంటే గోధుమ పిండి. నేను మన ఇంట్లో మంచిలు తాగే గ్లాస్ కొలత తీసుకున్నాను అనమాట. అరౌండ్ 200 గ్రామ్స్ ఉంటుంది అనమాట ఇంచుమించుగా. అది 2 స్పూన్లు సూజీ తీసుకున్నానండి, అంటే రవ్వ ఉంటుంది కదా. సో ఇది ఏంటంటే మనకు మరి ఎక్కువ లావుగా ఉండకూడదు, ఇలా సన్న రవ్వ ఉంటేనే మనకి బాగుంటుంది. దీంట్లో 1/2 స్పూను యాలకుల పొడి వేస్తున్నాను నేను, ఇలాచీ పొడి. సో ఇది ముందు ఇదంతా బాగా కలిపేసుకుందాం ఒకసారి. దీంట్లో ఒక 1/2 స్పూన్ అంతా సోంపు కూడా వేస్తాను. ఈ సోంపు అనేది ఆప్షనల్, మీకు కావాలంటే వేసుకోవచ్చు. కొంచెం గోరువెచ్చగా ఉండాలి. ఇందులో కొంచెం కొంచెం పోసుకోవాలి, మనం ఒక్కసారి పోసుకోకుండా కొంచెం కొంచెం పోసుకుంటూ మనం కలుపుకుంటూ ఉండాలి అనమాట. దీన్ని మెత్తగా పిండి అనేది మెత్తగా మనం కలుపుకుంటూ ఉంటే బాగుంటుంది. కొంచెం కొంచెం పోసుకుంటాం, ఒకేసారి పోస్తే గట్లగా అయిపోతుంది ఎక్కువ ఓకేనా. మనకి ఇట్లాగా బాగా కలుపుకోవాలి, మెత్తగా అయింది. కొంచెం మిగిలిన పాలు కూడా కొంచెం పోసుకుందాం, అవసరమైతే కొంచెం పాలు కూడా పోసుకుని మనం కలుపుకోవచ్చు. కన్సిస్టెన్సీ మనకి బాగా రావాలన్నమాట. సో ఇట్లా బాగా కలుపుకోవాలండి మనం. బాగా కలుపుకుని ఇట్లా కన్సిస్టెన్సీ రావాలి మనకి. సాఫ్ట్నెస్ అనేది చాలా బాగా వస్తుంది. 10 నిమిషాలు వదిలేద్దాం దీన్ని. ఫస్ట్ షుగర్ సిరప్ రెడీ చేసేద్దామండి. దానికి నేను ఒక గ్లాసు షుగర్ తీసుకున్నాను, 200 గ్రామ్స్ ఆల్మోస్ట్. ఇది గ్లాస్ అనమాట సైజు. సేమ్ సైజు మనం వాటర్ పోసేద్దాం 1:1 రేషియోలో. దీన్ని మనం కలుపుతూ ఉండాలి అప్పుడప్పుడు. మనకు షుగర్ అన్నది ఇందులో కరిగిపోతే చాలు. షుగర్ సిరప్ ఇప్పుడే మరగడం మొదలైందండి. కొంచెం కలుపుతూ ఉండాలి అప్పుడప్పుడు మనం. దీంట్లో ఒక 1/2 స్పూన్ ఇలాచీ పౌడర్ వేస్తున్నాను. ఇందులో కొన్ని రెమ్మలు కుంకుమ పువ్వు వేస్తున్నాను. సో కుంకుమ పువ్వు మనకి మంచి ఫ్లేవర్ వస్తుంది, అలాగే మైల్డ్ కలర్ కూడా డిజాల్వ్ అవుద్ది మనకి. సో మనం వేసిన కుంకుమ పువ్వు చూసారా, లైట్ మైల్డ్ కలర్ డిజాల్వ్ అయింది మనకి. సో మంచి కుంకుమ పువ్వు అయితే మనకి అట్లా కలర్ వస్తుంది అనమాట. ఒక 6-8 మినిట్స్ తర్వాత మనం చూసుకోవాలి. ఇట్లా పాకం జస్ట్ జిగురులాగా వచ్చేస్తే సరిపోతుంది అనమాట. దీన్ని నేను పక్కకు పెట్టేస్తాను. సో ఒక ఫ్లాట్ పాన్ తీసుకోవాలి మనం. ఫ్లాట్ పాన్ తీసుకుని నెయ్యి తీసుకోవాలండి. సో అచ్చంగా నెయ్యి వేసుకోలేకపోయినా కూడా నూనె కూడా కలుపుకోవచ్చు మనం కొంచెం. సో నేతిలో స్వీట్ మనకి ఎలాగైనా మనకు తెలుసు కదా, నేతిలో స్వీట్ చాలా టేస్ట్ ఉంటుంది. 10 నిమిషాలు నానబెట్టాం కదా. సో బ్యాటర్ చూడండి ఎంత బాగా అయిపోయిందో. మన కన్సిస్టెన్సీ ఒకవేళ తక్కువ అనిపించి మరీ గట్టిగా అయిపోయింది అనుకుంటే కొంచెం మిల్క్ మళ్ళీ కొంచెం యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు మనకు సరిపోయిందండి, కరెక్ట్గా ఉంది కన్సిస్టెన్సీ, చూసారు కదా. సో నెయ్యి కాగిందండి. ఇందులో మనం ఫస్ట్ మాల్పువా, ఈ లెమన్లో గోల్డెన్ కలర్ వచ్చేటప్పటికి, లైట్ గోల్డెన్ చేంజ్ అయ్యేటప్పటికి మనం తిరిగేసేసుకోవాలి. ఎక్కువ హైలో పెట్టకూడదు, బేసిక్ ఇంపార్టెంట్ మనకి. సో లో టు మీడియం ఫ్లేమ్లోనే మనం చేసుకుంటే ఇట్లా కలర్ చాలా బాగుంటుంది అనమాట. మాల్పువా చాలా అంటే చాలా బాగుండే స్వీట్ ఇది, మాల్పువా అన్నది. సో ఇవి తీసేద్దామండి, ఇవి కాలిపోయినాయి కదా. దీన్ని తీసేస్తాను నేను. తీసేసి సిరప్లో వేసేస్తాను. షుగర్ సిరప్లో వేసి ఒకసారి ముంచేస్తే డిప్ చేస్తే సరిపోతుంది. షుగర్ సిరప్లో లైట్గా డిప్ అయ్యేటట్టుగా మనం డిప్ చేయాలి. అయిపోయింది. సిరప్ అన్నది మొత్తం డ్రాప్ అయ్యే వరకు ఉంచేసి మనం తీసేద్దాం. జ్యూసీ మాల్పువా రెడీ అయిపోయిందండి. చాలా బాగుంటుంది అది మాల్పువా అయితే మటుకి. సో మాల్పువా అండి, దీన్ని ఎరగొట్టి చూద్దాం మనం ఎలా ఉందన్నది, జ్యూస్ లోపలికి ఎంత లాగిందన్నది. చూసారా, లోపల జడ్జెస్ చూడండి ఎంత బాగున్నాయి, జ్యూసీగా లోపలంతా కూడా మనకి షుగర్ సిరప్ ఏదైతే ఉందో లోపల కూడా బాగా వెళ్ళింది. సో చాలా టేస్టీ ఉంటుంది అనమాట ఈ మాల్పువా అన్నది.
సో ఈరోజు పులిహోర వండడానికి నేను ఈ గ్లాస్ కొలత తీసుకున్నానండి. మన ఇంట్లో మనం మంచినీళ్ళు తాగే గ్లాసులు ఉంటాయి కదా, సో ఈ గ్లాస్తో నేను 2 గ్లాసులు బియ్యం తీసుకుని కడిగేసి నానబెట్టానండి. ముందు మనం ఒక 10 నిమిషాల ముందు నానబెట్టుకుంటే అన్నం ఎప్పుడు కూడా చాలా బాగా అవుతుందన్నమాట. పొడి పొడిలాడుతూ వస్తుంది. వాటర్ కంటెంట్ కూడా మనకి తక్కువ పడుతుందన్నమాట. సో దీన్ని నేను వాటర్ వేయకుండా మిగిలిన రైస్ ఇందులో వేసేద్దాం ముందు. సో మనం ఈ పులిహోర వండుకోవడానికి కరెంట్ కుక్కర్ కానీ రైస్ కుక్కర్ కానీ రెండింటిలో దేంట్లోనే వండుకోవచ్చండి. సో ఇందులో వండుకునేటప్పుడు ఏంటంటే మనం నార్మల్గా వండుకునే దానికన్నా కొంచెం నీళ్లు తక్కువ పోసుకోవాలి. ఎందుకంటే రైస్ మనకి విడివిడిగా ఉండాలన్నమాట, కొంచెం కూడా ముద్ద కాకుండా ఉండాలి. కాబట్టి పులిహోరకి అట్లా ఉంటే బాగుంటుంది. ఎందుకంటే మనం పులిహోర పులుసు అని పెట్టిన తర్వాత అంతా రైస్ లాక్కుని ముందే అన్నం ముద్దగా అయిపోతే మనకి మిగిలింది కూడా ఇంకెక్కువ ముద్ద అయిపోద్ది అనమాట. నేను వండే రైస్ ఇది పాత రైస్ అండి. పాత రైస్ అంటే నాకు ఒక గ్లాస్కి ఇంచుమించుగా 3 గ్లాసులు నీళ్ళు పడుతుంది నార్మల్గా నాకు. సో నేను ఇప్పుడు ఏం చేస్తానంటే 5 గ్లాసులు దీంతో నేను పోసేస్తాను అనమాట. సో మొత్తం 5 గ్లాసులు పోసాను. ఇంకో విధంగా మనం చూసుకోవచ్చు, డైరెక్ట్గా నీళ్ళు పోసేసుకున్నా కూడా ఈ రెండో కడుపు ఉంటుంది ఏదైతే ఉంటుందో దానికన్నా కొంచెం తక్కువ ఉండేటట్టు మనం ఇట్లా ఏలు పెట్టినప్పుడు ఇట్లా చూసుకోవాలన్నమాట. ఈ రెండో కడుపు కన్నా కొంచెం తక్కువ ఉంటే చాలా అనమాట మెజర్మెంట్ బియ్యం తగిలినప్పుడు. ఈ అన్నం ఉడికే లోపల మనం చింతపండు పులుసు రెడీ చేసుకుందాం. 2 గ్లాసులు బియ్యం తీసుకున్నాం కదా, అంటే ఇంచుమించుగా 1/2 కేజీ అండి. 1/2 కేజీకి మనం ఒక 50 నుంచి 60 గ్రాములు మనం చింతపండు ఉడకబెట్టుకోవాలి. దీన్ని మనం ముందు నానబెట్టుకోవచ్చు, లేదంటే స్టవ్ మీద మనం వాటర్ని ఒక్కసారి మనం ఒక బాయిల్ వచ్చిన తర్వాత దింపేసుకుంటే ఏమవుతుందంటే మనకు బాగా ఎక్స్ట్రాక్ట్ అయిపోద్ది అనమాట అందులో ఉన్న చింతపండు గుజ్జు ఏదైతే ఉంటుందో. సో బాయిల్ చేసి పక్కన పెట్టేసుకుంటే చల్లారిపోతుంది. చల్లారిపోయిన తర్వాత మనం దాన్ని మెత్తగా పీసుకుని తీసేసుకోవచ్చు. మొత్తం చింతపండు మరుగుతుందండి. ఒక్కసారి ఒక మరుగొత్తే చాలు మనకి, ఆపేద్దాం దీన్ని స్టవ్. దీన్ని పక్కకు పెట్టేస్తాను. ఈ లోపల కూల్ అయిపోద్ది మనకి. కుక్కర్లో రైస్ రెడీ అయిపోయిందండి. సో మనకు చూడండి ఇట్లా పొడి ఆడుతూ ఉండాలి. చూసారా ఎలా ఉందో పొడి ఆడుతా. సో ఇందులో బేసిన్లో వేసేద్దాం మనం రైస్ని. ఖాళీ వెడల్పాటి ప్లేట్లు ఎందులో వేసుకుంటే బాగుంటుంది. చూసారు ఎలా ఈజీగా పడిపోతుందో. ఇందులోంచి మనకి ఇంత పొడి ఆడుతూ ఉండాలన్నమాట రైస్. ఇందులో కొన్ని మనం కరివేపాకులు వేసేద్దాం. ఫస్ట్ ఈ వేడి మీద ఈ కరివేపాకును అన్నంలో మనం వేసేసి ఒకసారి కలిపితే ఈ ఫ్లేవర్ అనేది మన కరివేపాకు చాలా బాగా వస్తుందన్నమాట. ఒకసారి కరివేపాకు కలిపేసి మనం వదిలేద్దాం. దీన్ని కొంచెం చల్లారుతుంది రైస్. ఈ లోపల మనం ఉడకబెట్టుకున్న చింతపండు పులుసు రెడీ అయింది కదా, దీన్ని మనం ఏం చేయాలంటే బాగా పిసుకోవాలి. ఫస్ట్ మనం ఎంత పిసుకుంటే అంత రసం ఇందులో డిజాల్వ్ అయిపోద్ది, మనకు కంప్లీట్గా వచ్చేస్తుంది అనమాట. సో దీన్ని మనం ఏదైనా జల్లెడలో వడగట్టేద్దాం ఫస్ట్. దీంట్లో ఇట్లా మనం అంటే మొత్తం గుజ్జు అంతా కూడా కిందకి దిగిపోద్ది. చూసారా అట్లా దిగిపోతుంది. సో మిగిలిన చింతపండు మళ్ళీ ఒకసారి మనం వాటర్ వేసి ఇట్లా 2-3 సార్లు మనం శుభ్రంగా క్లీన్గా మొత్తం అంతా వేస్ట్ వచ్చేంత వరకు, పిప్పిలాగంటిది వచ్చేంత వరకు కూడా మనం ఇట్లా తీసేసుకోవచ్చు, ఎక్స్ట్రాక్ట్ చేసుకోవచ్చు దీనికి మొత్తం. మనం ఈ పులిహోరలో కలుపుకోవడానికి ఒక మసాలా రెడీ చేసుకుందాం అండి. ముందు మసాలా పౌడరు. దీంట్లో 2 స్పూన్లు శనగపప్పు, స్పూనున్నర మినపప్పు వేస్తున్నాను నేను. ముందు ఇది కొంచెం ఫ్రై చేసుకుందాము. ఇవి మనకు దోరగా వచ్చేటట్టు వేయించుకోవాలి. దోరగా వేయించుకుంటే ఆ అరోమా చాలా బాగుంటుంది. బ్రౌనీ కలర్ వచ్చేసింది కదా, తీసేద్దామండి. దీంట్లో ఒక 1/2 స్పూన్ మెంతులు తీసుకున్నాను. ఫస్ట్ మెంతులు వేయించేస్తాను. సో మెంతులు ఎప్పుడైతే మనకి ఇట్లా ఇప్పుడు బ్రౌన్ వచ్చేసి పగులుతున్నాయి చూసారా, చూడండి ఎగురుతున్నాయి చూసారా, ఇలా ఎగురుతున్నాయి చూసారా. సో ఇట్లా రాగానే మనం తీసేసుకోవాలి. సో దీన్ని కూడా నేను ఇందాక మనం తీసిన ప్లేట్లోనే వేసేస్తాను. వీటిని కూడా దీంట్లో మనం ధనియాలు వేసుకుందాం. ధనియాలు 2 స్పూన్లు ధనియాలు తీసుకున్నాను. సో ధనియాలు కూడా వేగిపోయినాయి. దీన్ని కూడా మన ప్లేట్లో వేసేస్తాను నేను. ఒక 5-6 ఎండుమిరపకాయలు తీసుకుంటున్నాను. ఇవి కూడా కొంచెం లైట్గా ఫ్రై చేసేస్తాను. సో దీన్ని మెత్తగా పొడి ఆడేస్తాను. ఇప్పుడు పులిహోర పులుసు ఉడకబెడతానికి ముందు ఏం కావాలో మనం ఒక చిన్న లుక్ వేసేద్దామండి. ఇవన్నీ కావాలన్నమాట. ఇందులో చింతపండు పులుసు, పల్లీలు, అలాగే మనకి జీడిపప్పు, ఎవరికి కావాల్సిన అంత క్వాంటిటీ జీడిపప్పు వేసుకోవచ్చు. ఇష్టం ఉన్న వాళ్ళు ఎక్కువ వేసుకోవచ్చు. పల్లీలు అయితే నేను 4 స్పూన్లు తీసుకున్నాను. శనగపప్పు, మినపప్పు, పచ్చిమిరకాయలు, ఆవాలు, ఎండుమిరపకాయలు, పసుపు, అల్లం తురుము పెట్టాను, ఇంగువ, దాంతోపాటు మనకి నూనె ఒక 150 ml వరకు నూనె పడుతుంది ఇంచుమించుగా. అలాగే కరివేపాకు ఒక 3-4 రెబ్బలు. కరివేపాకు ఎంత ఎక్కువ ఉంటే అంత బాగుంటుంది టేస్ట్. సో పులుసుని రెడీ చేసేద్దాం. సో ముందు ఆయిల్ వేసేస్తాను 150 ml. సో నూనె కాగుతుంది. నేను 4 స్పూన్లు పల్లీలు తీసుకున్నాను. 4 స్పూన్లు పల్లీలు వేసేస్తాను ఇందులో. కొంచెం దోరగా వేయించి తీసేసుకుందాం వీటిని మనం. సో పల్లీలు బాగానే ఫ్రై అయిపోయినాయి. దీన్ని తీసేద్దాం మనం. చూసారా పల్లీలు లైట్ బ్రౌన్ రాగానే మనం తీసేసుకోవాలి ఇట్లా. సో ఇందులో జీడిపప్పు కూడా వేసేసుకుందాం. జీడిపప్పును కూడా నేను ఒక 3 స్పూన్లు వేసుకుంటున్నాను. తీసేద్దాం జీడిపప్పు మరి ఎక్కువ వేయకూడదు మనకి. సో ఇట్లా లైట్ కలర్ రాగానే తీసేసుకోవాలి, అయితే మాడిపోతాయి మళ్ళీ జీడిపప్పు. సో నూనె బాగానే కరిగింది కదా. సో ఇందులో శనగపప్పు వేసేస్తున్నాను నేను. 2 స్పూన్లు శనగపప్పు, స్పూనున్నర మినపప్పు తీసుకున్నాను, 1 స్పూన్ ఆవాలు. సో ఈ 3 కూడా కలిపేద్దాం ఒకసారి. సో దీంట్లో పచ్చిమిరకాయలు కూడా వేసేస్తున్నాను. పచ్చిమిరకాయలు 7 కానీ 8 కానీ వేసుకుంటే చీరికలు చేసుకుని బాగుంటుంది మనకి. పల్లి నూనె ఏంటంటే కొంచెం పొంగు వస్తుంది మనకి. సో ఏం వరి అవ్వక్కర్లేదు. పులిహోరకి ఎప్పుడు కూడా పల్లి నూనె కానీ లేదంటే నువ్వుల నూనె కానీ చాలా బాగుంటుంది టేస్ట్కి. సో ఇందులో ఎండుమిరపకాయలు వేస్తున్నాను అండి. ఒక 8 ఎండుమిరపకాయలు తీసుకున్నాను నేను.
మనకు పులిహోరలో ఉన్న ఎండుమిరపకాయలు తింటే కూడా చాలా టేస్ట్ ఉంటాయి కదా, పచ్చిమిరపకాయలు కానీ ఎండుమిరపకాయలు కానీ. పులుసులో ఉడికిన ఎండుమిరపకాయలు పచ్చిమిరపకాయలు అసలు చాలా బాగుంటాయి. సో అందుకని నాకు ఎక్కువ ఇష్టం అనమాట. అందుకని నేను ఎక్కువే వేస్తూ ఉంటాం మా ఇంట్లో పులిహోర చేసినప్పుడల్లా. సో దీంట్లో ఒక 4-5 రెబ్బలు మనం కరివేపాకు వేసుకోవచ్చు. కరివేపాకు ఎంత తింటే అంత మంచిది. ఒక హాఫ్ స్పూన్ అంత ఇంగు వేస్తున్నాను. ఇంగు ఎప్పుడు కూడా నూనెలోనే వేసుకోవాలి మనం. బాగా నూనెలో వేసుకుంటేనే దాని ఫ్లేవర్ అన్నది బాగా రిలీజ్ అవుతుంది మనకి. సో ఇట్లా ఒక స్పూన్ పసుపు వేసానండి నేను ఇప్పుడు ఇందులో. సో ఇలా పసుపు వేసుకుంటే చాలా బాగుంటుంది మనకి. నూనెలోనే వేసుకోవాలి, అన్నంలో వేసుకొని కలుపుకునే దానికన్నా కూడా ఇట్లా మనం చేసే పులుసులోనే డైరెక్ట్గా వేసేసుకుంటే చాలా బాగా కలుస్తుంది, చాలా మంచి ఫ్లేవర్ వస్తుంది ఇందులో మనకి. ఇది నా పసుపు ఆర్గానిక్ పసుపు అండి. అంటే నేను నా గార్డెన్లో పండించుకుని ఇంట్లో పొడి చేసుకున్న పసుపు అనమాట. ఇది నీడలో ఎండబెట్టి. ఎవరైనా నా గార్డెన్ వీడియోలు చూడని వాళ్ళు ఉంటే చూడవచ్చు నా గార్డెన్ ఛానల్లో. చూడకపోతే చూసి సబ్స్క్రైబ్ చేసుకోండి. మీరు కూడా ఇంట్లో హెల్తీగా పెంచుకోవచ్చు అనమాట. పసుపు చాలా ఈజీగా పెరుగుతుంది మీ ఇంట్లో కుండీల్లో. సో దీంట్లో మనం ముందు పులుసు తీసి పెట్టుకున్నాం కదా, ఆ పులుసు పోసేస్తాను ఇప్పుడు. దీంట్లో 2 స్పూన్లు ఉప్పు వేస్తున్నాను. ఇది మా కళ్ళుప్పునే నేను ఆడి పెట్టుకున్నాను అనమాట. కళ్ళుప్పే బాగుంటుంది ఇందులో. మీరు ఐడియైజ్డ్ సాల్ట్ కన్నా కూడా కళ్ళుప్పు వేసుకుంటేనే బాగుంటుంది. సో 2 స్పూన్లు వేస్తానంటే మనం ఒక గ్లాస్ బియ్యానికి 1 స్పూన్ లెక్కేసుకోవచ్చు ఇంచుమించుగా. కావాల్సిన వాళ్ళు మళ్ళీ కావాలంటే మనం చూసుకుని తర్వాత కూడా వేసుకోవచ్చు, కలుపుకోవచ్చు. ఎవరి టేస్ట్ని బట్టి వాళ్ళు. కొంతమంది ఎక్కువ తినేవాళ్ళు ఉంటారు, తక్కువ తినేవాళ్ళు ఉంటారు. ఆ విధంగా మనం చేసుకోవచ్చు. ఇంకొక ఇంపార్టెంట్ ఇంగ్రీడియంట్ అంటే మనం అల్లం తురుముకొని ఇట్లా అల్లం కూడా ఇందులో పులుసు ఉడికేటప్పుడు వేసుకుంటే చాలా బాగుంటుంది అనమాట ఈ టేస్ట్. సో మీరు ఇప్పటివరకు ట్రై చేయకపోతే అల్లం వేసి కూడా ట్రై చేయండి, చాలా బాగుంటుంది. సో ఇంకా ఫైనల్ ఇంగ్రీడియంట్ ఏంటంటే బెల్లం. సో ఈ బెల్లం కూడా చిన్న బెల్లం ముక్క తీసుకుని మనం ఇట్లా కోరుకుని వేసేసుకుంటే అసలు బెల్లం వేసిన పులిహోర టేస్ట్ వేరే ఉంటుందన్నమాట. అంటే ఎక్కువ వేసుకోకూడదు. సో ఇది హైలోనే ఉడకబెట్టుకోవాలి పులుసు ఎప్పుడు కూడా మనం. సో పులుసు బాగానే ఉడికిందండి, దగ్గరికి వచ్చేసింది ఆల్మోస్ట్. ఇంకా ఒక్క 2 మినిట్స్లో దగ్గరికి అయిపోతుంది. మనం ఈ లోపల మనం ఏం చేయాలి, పల్లీలు వేపించి పెట్టుకున్నాం కదా, అవి వేసేద్దాం ఇందులో మనం. లాస్ట్లో ఒక 1 మినిట్ 2 మినిట్ ఉందనగా వేసుకుంటే ఏంటంటే పల్లీలు కూడా అందులో ఉడుకుతాయి బాగా. అలాగే జీడిపప్పు కూడా లాస్ట్ 1-2 మినిట్స్లోనే వేసుకోవాలి. పల్లీలు జీడిపప్పు మట్టికి మనం ముందు వేసుకోకూడదు. సో ఇది మనకి పులిహోరకి రెడీ అవుతుంది. ఎప్పుడు వెళ్ళి కలుద్దామా, అన్నంలో కలుద్దామా అని ఎదురు చూస్తూ ఉంది పులిహోర. చింతపండు పులుసు రెడీ అయిపోతుంది. మన చింతపండు పులుసు దగ్గరికి అయిపోయిందండి బాగానే. ఆయిల్ బాగా తేరిపోయింది చూశారు కదా. సో ఇట్లా ఆయిల్ పైకి తేరిపోద్ది అనమాట. బట్ పేస్ట్ చూడండి ఎంత బాగా అయిపోయిందో దగ్గరికి. సో ఎక్కువ నీళ్ళు లేకుండా చూసుకోవాలి మనం, ఎందుకంటే అన్నంలో మళ్ళీ పేస్ట్ లాగా అయిపోతుంది ఎక్కువ నీళ్ళు ఉంటే మనకి. సో దగ్గరికి అయిపోయింది బాగానే. దీన్ని పొయ్యి కట్టేశాను. సో దీన్ని మనం కొంచెం చల్లారనివ్వాలి. చల్లారనిచ్చిన తర్వాత మనం రైస్లో కలుపుదాం. మనం పక్కకు పెట్టేస్తాం దీన్ని. పులిహోర అన్నది మనం చేత్తో కలుపుకుంటేనే బాగుంటుందండి. సో ముందు మనం ఆల్రెడీ అన్నంలో మనం కరివేపాకు పెట్టుకున్నాం కదా, రైస్ చూసారా ఎంత బాగుందో పొడిపొడిలాడుతా. సో ఇలా ఉండాలన్నమాట పులిహోర మనకి ఎప్పుడు కూడా. ఎంత ఉంటే మనకి పులిహోర చాలా బాగుంటుంది, ఎక్కుతుంది. దీంట్లో ఇప్పుడు మనం ఏం చేద్దామంటే మసాలా ఆడికి పెట్టుకున్నాం కదా మనం, ముందు మసాలా రెడీ చేసుకుని జల్లేస్తున్నాను. ఈ మసాలా కలిపేద్దాం ఫస్ట్ మనం. సో ఫస్ట్ కోటింగ్ మనకి మసాలా ఎక్కితే బిర్యానీకి రైస్కి చాలా బాగుంటుంది అనమాట. సో ఏ గుళ్ళు అయినా సరే పులిహోర అన్నది ప్రాముఖ్యత చాలా ఇంపార్టెంట్. ఎందుకంటే ఇందులో నవగ్రహాలకు సంబంధించిన వస్తువులన్నీ ఉంటాయన్నమాట పులిహోరలో బేసిక్గా. సో పులిహోర చేయడంలో ఉద్దేశం అది బేసిక్గా. సో ముందు ఇట్లా కలిపేసుకోవాలండి. కలిపేసుకున్న తర్వాత ఇప్పుడు నేను దీంట్లో పులుసు వేసేస్తాను. సో మనం తయారు చేసుకున్న చింతపండు పులుసు చూసారా ఎంత దగ్గరగా అయిపోయిందో. ఇప్పుడు నూనె అంతా కిందకి వెళ్ళిపోయింది చల్లారాక. చూడండి ఎలా ఉందో. సో ఇంత దగ్గరగా అయిపోవాలన్నమాట. ఇది కొంచెం కొంచెం వేసుకుని మనం కలుపుకొని చూద్దాము. టేస్ట్ చూసుకుంటే వేసుకోవాలి, ఎందుకంటే ఎక్కువ తక్కువ అవ్వకుండా ఉంటుంది. సో ఇది కొంచెం బాగా కలపాలన్నమాట. చేతితో అయితే మనకు బాగా కలుపుతుంది, గరిటితో వాటితో కలిపితే మనకు సరిగా అవ్వదు. ఫంక్షన్స్లో అయితే చూస్తారు కదా, వంట వాళ్ళంతా కూడా ఫుల్ చేయి పెట్టేసి బాగా కలుపుతారు వాళ్ళు. సో ఎంత బాగా కలిపితే మనకు అంత బాగా పులిహోర అనేది టేస్ట్ ఉంటుంది అనమాట. తినేటప్పుడు మనకి ముద్దలు నోటి తగలకుండా బాగుంటుంది చాలా. సో చూసారు కదా ఎంత బాగా వచ్చిందో. దీన్ని కలరింగ్ చూడండి, మనం వేసిన పసుపు వల్ల ఎంత బాగా వచ్చిందో. ఆయిల్ వేసుకుంటే అలా అంత బాగా వస్తుంది మనకి. సో ఈ పులుసు అంతా కూడా బాగా దీనికి ఎక్కేటట్టుగా ఇలాగా కలిపేసుకోవాలి. బాగా కలిపేసుకుని మనం దీన్ని ఒక 10 నిమిషాలు వదిలేద్దాం దీన్ని ఇప్పుడు మనం. సో మనం కలిపిన మసాలా పొడి అలాగే ఈ పులుపు ఇవన్నీ దీనికి ఎక్కిన తర్వాత పులిహోర చాలా బాగుంటుంది అనమాట. అసలు 10 మినిట్స్ అయిందండి. ఇప్పుడు దీనిలోంచి నేను దేవుడికి ప్రసాదం తీసేస్తాను. మన నైవేద్యానికి ఒక బౌల్లోకి తీసేసుకుంటాను. చూసారు ఎంత బాగుంది. సో చూశారు కదండి, ఇప్పటివరకు మనం మాల్పావ్ ఎలా తయారు చేయాలి, అట్లానే పులిహోర ఎట్లా తయారు చేసుకోవాలి చూసాం కదా ఈరోజు. సో వీడియో నచ్చితే తప్పకుండా లైక్ చేయడం మర్చిపోకండి. అలాగే షేర్ చేయండి మీ బంధుమిత్రులందరికీ, మీ ఫ్రెండ్స్ అందరికీ కూడా. నా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. పక్కనే బెల్ ఐకాన్ క్లిక్ చేస్తే మీకు అన్ని నోటిఫికేషన్లు వస్తాయి. నా కొత్త వీడియో రాగానే మీరు మిస్ కాకుండా ఉంటారు. అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అందరికీ ఇంకొకసారి దసరా నవరాత్రి శుభాకాంక్షలు అండి. నమస్తే.